이번 시간에는 1번, 2번, 3번 줄을 가지고 흰눈사이로 썰매를 타고 징글벨이라는 노래를 같이 한 번 연주해 보겠습니다. 제가 먼저 해보면 이 노래의 규칙은 1번이 나오면 또 1번 손가락, 2번이 나오면 2번 손가락, 3번이 나오면 3번 손가락을 사용해 주시고요. 자 여기에서 오른손은 또 다운업을 정확히 지켜 주셔야 돼요. 자 이제 첫번째 줄에 첫번째 마디를 보면 0, 0, 3, 1, 0 여기서도 다운업을 지켜서 자 이제 두번째 마디도 자 이제 세번째 마디 자 이제 네번째 다운업, 다운업, 다운, 다운이었죠. 자 그 다음에 두 번째 줄 여기서 숫자 5가 나올 때인데 여기는 3번 손가락으로 가도 좋고요. 3키로 가도 좋아요. 이런식으로 5, 3, 5, 3, 1, 3, 1 자 그 다음 세번째 줄 다운업, 다운, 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 다운. 다운, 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 다운 업다운, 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 업다운 오른손에 다운업을 지켜서 이 노래를 쳐보시면 되겠습니다 자 그럼 제가 반주를 해볼게요 딴딴딴딴딴 이렇게 하면 여러분이 이렇게 멜로디를 쳐보시는 거에요 하나, 둘, 셋 딴딴딴라 딴딴딴딴딴딴딴딴딴딴 이런 식으로 오른손을 다운업을 지켜서 연주하시는 걸 포인트로 해보시면 되겠습니다.